హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు జేఆర్ఆర్ రెడ్డి యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, మీరు కనుక మన ఛానల్ని మొదటిసారి చూసినట్టయితే ప్లీజ్ లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. ఫ్రెండ్స్, తూర్పు క్రాసుకు సంబంధించినటువంటి ఒక 2 పట్టాపుంజులు, అలాగే పెరు సెకండ్ జనరేషన్ సంబంధించిన టాప్ లైన్కి సంబంధించిన ఒక పెట్ట యొక్క సమాచారం మేము ముందుకు తీసుకురావడం జరిగింది. దీనిలో పడుతున్న నెమళ్ళు వీటి ఎత్తులు వచ్చి 23, బరువుల విషయానికి వస్తే 3 కేజీలుగా చెప్పడం జరిగింది. వయసుల విషయానికి వస్తే 8 నెలల వయసు గల పట్టాపుంజులుగా బ్రదర్ మనకి చెప్పారు. ధర విషయానికి వస్తే 2 కలిపి బ్రదర్ మనకి 8,500 రూపాయలుగా చెప్పడం జరిగింది. దీనిలో కొద్దిపాటి డిస్కౌంట్ ఇవ్వగలనని చెప్పారు. అలాగే దీని అడ్రస్ వివరాల్లోకి వెళ్తే ప్రకాశం జిల్లా అద్దంకిగా బ్రదర్ మనకి చెప్పడం జరిగింది. బ్రదర్కు వీలైనంత వరకు రవాణా సౌకర్యం కూడా చేయగలనని చెప్పడం జరిగింది. దీనిలో పడే పెట్ట వచ్చేసి పచ్చకాకి పెరు సెకండ్ జనరేషన్కి సంబంధించిన పెట్టగా బ్రదర్ మనకి చెప్పడం జరిగింది. ఇది టాప్ క్వాలిటీ బ్రీడర్ దగ్గర తీసుకున్న పెట్టగా బ్రదర్ మనకి చెప్పారు. టాప్ లైన్కి సంబంధించిన బ్రీడింగ్ మెయింటైన్ చేసే బ్రీడర్ దగ్గర తీసుకున్న పెట్టగా బ్రదర్ మనకి చెప్పడం జరిగింది. ఇది 2 కార్లు గుడ్డు పెట్టింది, 3వ కారు ఎగ్స్కు రెడీగా ఉందని బ్రదర్ మనకి చెప్పారు. బరువు వచ్చేసి 4 కేజీల దాకా ఉంటుందని చెప్పడం జరిగింది. దీని ధర విషయానికి వస్తే 15,000 రూపాయలుగా చెప్పారు. ఇంట్రెస్ట్ ఉన్న వాళ్ళు బ్రదర్ నెంబర్ టైటిల్లో ఇస్తాను, కాల్ చేసి పూర్తి వివరాలు కనుక్కొని తీసుకోగలరు. వీడియో చూసిన ప్రతి ఒక్కరికి పేరు పేరున ధన్యవాదాలు. థ్యాంక్ యూ ఫ్రెండ్స్.